హాయ్ హలో వెల్కమ్ టు విషయ సూచిక. ఈరోజు వీడియోలో నేను చిన్నపిల్లలకి దగ్గు జలుబు తగ్గడానికి ఇంట్లోనే మన దగ్గర ఒక చిన్న చిట్కా ఉందండి. అది మీకు చెప్పాలని చెప్పి ఈ వీడియో చేస్తున్నాను. యాక్చువల్లీ లాస్ట్ 1 మంత్ నుంచి మా పాప ఈ దగ్గు జలుబుతో చాలా బాధపడింది. చాలా మందులు వాడాము. ఈ మధ్యనే కొంచెం కోలుకునింది. అప్పుడు నేను యూస్ చేసిన ఒక చిన్న చిట్కా మీకు చెప్పాలని చెప్పి ఈ వీడియో చేస్తున్నానండి. ఇంకెందుకు ఆలస్యం, చూసేద్దామా ఆ చిట్కా ఏమిటో. ఏం లేదండి, మీకు తెలిసిందే కదా, కప్పరిల్లాకు అని ఉంటుంది. కప్పరిల్లాకు అనేది దాన్ని కొన్ని ఏరియాస్లో వామాకు అని కూడా పిలుస్తారు. ఇది ఆయుర్వేదంలో కూడా చాలా బాగా యూస్ చేస్తూ ఉంటారు కదండి. ఈ ఆకు దగ్గుకు చాలా బాగా ఉపయోగపడుతుంది. చిన్నపిల్లలకే కాదండి, పెద్దవాళ్ళు కూడా దీన్ని తీసుకోవచ్చు. రాత్రి పడుకొని పోయే ముందు మనము ఈ ఆకుని శుభ్రంగా నీటితో కడిగేసి దీంట్లో కల్లుప్పు, అదేనండి క్రిస్టల్ సాల్ట్ అంటారు కదా, అది దీంట్లో పెట్టేసి ఈ ఆకుని మనం నమిలేసేయడమే అండి. నమిలి మింగేసేయడమే. ఇలా చేస్తే ప్రతిరోజు మనకి దగ్గు తగ్గుతూ వస్తుంది. దగ్గు నుండి మనం రిలీఫ్ అవ్వచ్చు. అలానే దీన్ని చిన్నపిల్లలకి ఎలా వాడాలన్నది నా దగ్గర ఒక చిట్కా ఉంది, అది చెప్తానండి ఇప్పుడు. ఏం లేదండి, చాలా సింపుల్ ఈ కప్పరిల్లాకు సిరప్ చేసుకోవడము. అది ఎలా అంటే, ముందుగా ఈ ఆకులన్నీ తీసుకొని శుభ్రంగా మంచినీటితో క్లీన్ చేసుకొని ఈ ఆకుల్ని పేస్ట్ లాగా మనం దంచుకోవాలండి. ఇది దంచుతూ ఉంటేనే దీంట్లో నుంచి మనకు బాగా జ్యూస్ లాగా వచ్చేస్తూ ఉంటుంది. ఇది బాగా మనం పేస్ట్ లాగా దంచుకున్న దానిని ఒక కాటన్ క్లాత్లో వేసేసి బాగా పిండేసేసేయాలండి. కింద ఒక గిన్నె పెట్టేసి ఆ బాగా పిండేస్తే ఆ జ్యూస్ అంతా ఆ గిన్నెలోకి పడిపోతుంది. జస్ట్ ఆ ఆకు పిప్పి అంతా దాంట్లో మిగులుతుంది, రిమైనింగ్ పార్ట్ ఆ కాటన్ క్లాత్లో. అది పక్కన పడేసి ఆ జ్యూస్ని మాత్రమే తీసుకొని దాంట్లో కొన్ని నీళ్ళు కావాలంటే వేసుకోవచ్చు అండి. అంటే చాలా కొన్ని, అంటే పిల్లలకి కొంచెం చేదుగా అట్లేమీ లేకుండా కొంచెం నీళ్ళండి వేసుకొని దాంట్లో కొంచెం చిటికెడు పసుపు వేసుకొని చిటికెడు ఉప్పు, జస్ట్ కొంచెమే అండి, కొంచెం అంటే కొంచెమే వేసుకోవాలి. వేసుకొని దీన్ని జస్ట్ ఒక ½ మినిట్ మనం దాన్ని గోరువెచ్చగా వేడి చేసుకోవాలి. స్టవ్ మీద పెట్టుకొని ఈ జ్యూస్ని గోరువెచ్చగా పిల్లలకి మనం ఉగ్గు గిన్నెలో వేసి ఇచ్చేయచ్చండి. రాత్రి పడుకునే ముందు ఇది కానీ మనం పిల్లలకి ఇస్తే వాళ్ళకి చాలా బాగా ఉపయోగపడుతుంది దగ్గుకి జలుబుకి. ఇది నేను ట్రై చేశానండి, మా పాపకి చాలా రిలీఫ్ ఇచ్చింది. నిజం చెప్పాలంటే ఇది చాలా బాగా యూస్ అయింది మా పాపకి. అంటే లంగ్స్లో ఉన్న ప్లమ్ అంతా కరగడానికి ఇది యూస్ అవుతుంది. ఇది ఇవ్వడం స్టార్ట్ చేసినప్పటి నుంచి మా పాపకు దగ్గు తగ్గుతూ వస్తూ ఉండిందండి. అది గ్రాడ్యువల్గా తగ్గుతూ వచ్చింది. 2 years ఉన్న పిల్లలకైతే, అదే మా పాప ఏజే అండి, ఆ పాపకైతే నేను ఉగ్గు గిన్నె నిండుకి ఇచ్చేసాను నైట్ టైము. అంటే కొంచెం మనం లైట్గా వాటర్ కలుపుతాం కదా, ఏమి ఇబ్బంది రాదు కాబట్టి నేను ఉగ్గు గిన్నె ఫుల్గా ఇచ్చేసేదాన్ని నైట్ టైము. అండ్ అలానే 1 year ప్లస్ ఉన్న పిల్లవాళ్ళకైతే ఇది 1 ml or 2 ml వరకు ఇవ్వచ్చండి. ఈ వీడియో మీకు బాగా యూస్ అవుతుంది అనుకుంటున్నానండి. ఈ వీడియో మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేసి షేర్ చేయండి మీ మిత్రులకి. అలానే విషయ సూచికను సబ్స్క్రైబ్ చేసుకోండి. ధన్యవాదాలు.